아침부터 굉음을 내시면서 뭐를 하시나요, 이거? 월동 준비하고 있습니다. 아, 월동 준비. 네, 그런 것 같으네요. 지금 네, 이제 벽난로에 그 겨울 먹잇감 준비하고 있어요. 이게 저 잣나무 좀 이렇게 껍질 부분인데요. 네. 이 제재소에서 굉장히 싸게 구할 수 있어요. 그런데 이 화력도 좋고 네. 불 붙이기에는 굉장히 좋습니다. 이게. 아, 제재소에서 네. 싸게 구한 거예요? 예, 예. 지금 그래서 전동 톱으로 지금 자르고 계시는 거죠? 이게 원래 저 성능 좋은 목공 기계인데 우리 집에 아. 와서 조금 순환당하고 있어요. 얘가 속으로 화내겠네요. 내가 이런 데 쓰는 게 아닌데 이렇게 장작 자르는데 나를 쓰다니. 아, 미안하다. 아, 이거는 그냥 오, 박력 있어. 너무 이쁜데요? 가지런하게 지금, 이야. 이렇게 일정 사이즈로 자를 수 있기 때문에 그래요. 올겨울이 워낙 춥다고 하니까 부지런히 하세요. 아이고, 윤 집사님 아침부터 분주하십니다. 뭐 하십니까? 아, 예. 어젯밤에 장작을 많이 떼가지고요. 새로 이제 오늘 밤에 쓸 거. 아, 이거 지난 가을에 네, 지난 가을에 예, 굉장히 비싼 기계로 자르신 우리의 나무죠? 땔감이죠? 예. 네. 이게 오래 타진 않지만 그래도 처음에 불 붙일 때 굉장히 요긴 하죠? 참나무가 금방 안 붙으니까. 이거 따지고 불쏘시개를 쓰기 딱 좋아요. 이렇게. 자, 요거 이제 오늘 저녁. 저녁거리입니다. 네, 오늘 저녁 반찬입니다, 날로. 아이고 무겁다. 아이고, 몸살이 좀 심하신 거 아닌가요? 아니 한번 들어보세요. 이게 하나 무게 거의 한 10kg 된다니까. 벽난로용 그 참나무입니다. 저희가 네. 이번 겨울 날라고 한 2톤을 샀어요. 아, 2톤을 샀어요? 이게 평상시에는 그냥 잡목되는데요. 네. 밤에 잘 때 좀 이건 좀 가평 겨울이 또 워낙 네. 추우니까. 이게 좀 마디게 타거든요. 오래 타기 때문에. 와, 근데 이런 장작은 지름이 거의 30cm 거의 다 되기 때문에 저희 주물난로에 안 들어가잖아요. 그죠? 네, 조금 잘라야 되겠어요. 근데 이게 잘 될지 모르겠어요, 이거. 글쎄 뭐 큰 기대는 안 하니까 열심히는 해보세요. 자, 봅시다. 자, 빡! 아이고, 아, 이게 도끼가 좀 시원찮아. 이게 좀 또 연장 탓합니다. 또 연장 탓합니다. 자, 힘껏 내리쳐 보세요. 우와! 와, 그 장면을 못 찍었는데요? 하나, 둘, 셋! 우와! 이야. 힘 좀 쓰시는데요? 자, 내리치세요. 빵! 어이구. 자. 우와. 자, 이제 난로에 본격적으로 참나무 좀 넣어야겠네요. 예, 네. 제법 아. 뭐 묵직합니다. 이 봐서는 지금 뭐 돼지도 한 마리 굽겠는데. 그리고 이거 바베큐 해도 되겠다 지금. 야, 조심하세요. 와, 크다. 어우, 꽉 찼네, 꽉 찼어. 야. 아, 이거 그냥 하는 건 아깝다. 여기 뭐 고구마를 굽든지 군밤을 굽든지 좀 해야 될 것 같은데요. 그 정도 윤 집사님? 하려면 고구마 네. 그런 게 아니고 이게 네. 대장간 차려야 될 것 같은데. 대장간? 뭐 꿈이나 무슨 뭐낫 같은 아, 거. 그러면 이제 우리가 텃밭 가지고는 안 되고 이제는 아예 그 뭐 쟁기나 홈이나 낫이나 이런 것도 다 자급자족? 아, 이거 통나무 풀무질 한번 해볼까요? 대장간 하나 만들어야 되겠어요. 이거 화력이 너무 좋아서. 윤 집사의 대장간? 아이고 참. 와, 그러고 보니까 지금 이 유튜브 방송이 저희 올해 2018년 마지막 방송이네요. 벌써 그렇습니까? 네, 저희가 올 봄 3월부터 지금 유튜브 전PD의 시골살이 시작해서 이게 22화거든요. 아이고 참 열심히 달려왔는데 벌써 2018년이 막을 내리고, 자, 저희 전PD의 시골살이는 2019년에도 계속되고요. 윤 집사님이 또 열심히 활약하실 겁니다. 자, 그동안 저희 전PD 시골살이 애청해주신 여러분께 새해 인사드릴게요. 자, 새해에도
이렇게 활활 타오르는 불꽃처럼 좋은 일만 활활 피어오르시기 바랍니다. 새해 복 많이 받으세요. 해피 뉴 이어. 해피 뉴 이어.